హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ లెట్స్ మోటివేట్. ప్రజలను పరిపాలించే ప్రతి నాయకుడు ధనవంతుడు కావచ్చు కాకపోవచ్చు, కానీ మట్టిని సాగు చేసే ప్రతి రైతు బీదవాడిగానే బ్రతుకుతున్నాడు. ఈ ప్రపంచంలో మోసపోవడం తప్ప మోసం చేయడం చేతకాని ఒకే ఒక వ్యక్తి రైతు. ఒక రైతు తన 5 వేళ్ళు మట్టిలో వేస్తేనే మన 5 వేళ్ళు నోట్లోకి వెళుతున్నాయి. గుర్తుపెట్టుకో. ప్రకృతిని అందరం కలిసి బాధ పెడుతున్నాం, కానీ ప్రకృతి బాధ పెట్టినప్పుడు మాత్రం ఎక్కువగా నష్టపోయేది ఒక రైతు మాత్రమే. నేలను నాశనం చేసేవాడు నింగికి ఎదుగుతున్నాడు, నేలను ప్రేమించేవాడు ఆ నేలలోనే కలిసిపోతున్నాడు. పొద్దున్నే లేచి పొలం బాట పట్టి ఆరుగాలం శ్రమించి ఆకలి తీర్చేవాడే రైతు. ఈ ప్రపంచంలో అందరూ మట్టిని మట్టిలా చూస్తే కేవలం రైతు మాత్రమే ఆ మట్టిని బంగారంలా చూస్తాడు ఫ్రెండ్స్. బ్రతకడం వేరు, జీవించడం వేరు. బ్రతకడంలో ప్రాణం మాత్రమే ఉంటుంది, కానీ సంతృప్తిగా జీవించడంలో అనుభూతి ఉంటుంది. అది పంట పండినప్పుడే తెలుస్తుంది. తన ఇల్లు కారుతుంది అని తెలిసి కూడా వర్షాన్ని కోరుకునే ఒకే ఒక వ్యక్తి రైతు మాత్రమే. దేశ సరిహద్దుల్లో ఉండి కాపాడేవాడు సైనికుడు అయితే, అందరి ఆకలి తీర్చేవాడు కూడా ఒక సైనికుడే. గమనించుకో. దేశానికి అన్నం పెట్టే రైతు నేడు ఆకలితో అలమటిస్తున్నాడు. ప్రజల ఆకలి తీర్చే వ్యవసాయదారుడు నేడు పరాయి కుతంత్రాలకు బలి అవుతున్నాడు. పంటనే నమ్ముకున్న కృషివలుడు నేడు ప్రకృతి విలయాలకు విలవిలలాడుతున్నాడు. మరి ఎవరిది ఈ పాపం? ఎక్కడ ఉంది లోపం? రైతు కోసం చేసే చట్టాలలోనా, లేదా చట్టాలను సమర్థించే శక్తులలోనా? ఒక ఉద్యోగికి సెలవచ్చినా, కంపెనీలకి తాళం పడినా, ప్రభుత్వాలే స్తంభించినా ఆగిన ప్రపంచాన్ని ముందుకు నడిపించేది ఒక్క రైతు మాత్రమే. రాజు రైతు అవ్వలేడు, కానీ రైతు ఎప్పుడూ రాజే. రైతు పడని కష్టం లేదు, రైతు చూడని నష్టం లేదు. మనకి అన్నం గురించి ఎదురు చూసే రోజు వస్తే తప్ప రైతు విలువ అర్థం కాదు ఫ్రెండ్స్. వ్యవసాయం అనే పదంలోనే సాయం ఉంది, అగ్రికల్చర్ అనే మాటలోనే కల్చర్ ఉంది. ఈ ప్రపంచానికి కల్చర్ని, సహాయం చేసే గుణాన్ని నేర్పిన ఒకే ఒక వ్యక్తి రైతన్న మాత్రమే. If you like my video, just give a like and subscribe my channel. Let's motivate and also give an encouragement to do more videos. Thank you friends.